บ่เป็นพระกันตรายสมนิมนต์ประเทศนาอังนกรปนบริสันได้จวมขันดาวิโมหะกันมีปัญญาประกันนี้ตีนองสมอนโมตนีสระประทัวเทศนาอนโมตนีสมอนโมตนีเนโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะเนโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะเนโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะนมัสสรัตนตยัสสะตูลพระองค์คุมขญมปะกะนังจังสมเลิกกำบองกองอัญชลีกรุณนมัสสการจังปุព្រះបច្ចុប្បន្នៃបត្រៃរតគឺពុទ្ធរតមួយធម្មរតមួយនិងសង្ឃរតមួយដោយសេចក្តីគិរវៈចេះថ្លាដ៏គង់គង់ឧត្តមឧត្តមប្រសើរបំផុតក្នុងលោកសូមចម្រើនពរញាតិញោមពុទ្ធបរិស័ទសាទុសព្វប្រុសប្រុសស្រីបាត់ចាស់ណាប៉ុណ្្នឹងស្រាប់បានចាក់ដើមទៀនប្រធានអ្នកប្រាំបន្ទាល់ដែលឡែកនេះពលីឱកាសថ្ងៃថ្ងៃនេះគឺស្ថិតក្នុងសង្គមក្រុមព្រះសាបុត្រធីតាប្រុសស្រីនៃនំដួងវិញ្ញាណខណ្ឌនៃសពឧបាសិកាកុយសុនជាប្រធានដែលបុត្រធីតាប្រុសស្រីទាំងបុត្រវសាបុត្របង្កើតចៅវសាចៅបង្កើតទាំងអស់បានស្រុះស្រួលមូលមតិគ្នាជាឯកច្ឆន្ទផ្ដើមនឹងប្រពុតប្រតិធ្វើនៅកិច្ចកម្មវិធីបុណ្យមួយដែលយើងឲ្យឈ្មោះហៅថាពិធីបុណ្យគម្រប់ខួប7ថ្ងៃឬពិធីបុណ្យសង្កតាតេកណានុបទានដើម្បីឧទ្ទិសនរោត្តមកាមហាកុសលទាំងអស់នេះជូនដល់បុព្វការីជននៅលោកអ្នកមានគុណមានឧបាសិកាកុយសិនជាប្រធានចាស់ផ្ដើមទានប្រធានអ្នកផ្ដើមបុណ្យមានដូចរីនាមនៅក្នុងប្រូក្រាមនេះស្រាប់មានអ្នកស្រីយូនស្រៀងនិងលោកអានហៀព្រមទាំងបុត្រអ្នកស្រីយូនធៀងនិងលោកណាម៉ៅព្រមទាំងបុត្រលោកយូនឆាងនិងអ្នកស្រីយឿនជឿនចេកព្រមទាំងបុត្រអ្នកស្រីយូនសម្បូរនិងលោកអោមដេនព្រមទាំងបុត្រលោកយូនយ៉ងនិងអ្នកស្រីខែមយ៉ិបយ៉ិបអញ្ចឹងឯងខែមយ៉ិបបងណាខែមយ៉ិបបងដោយកម្មវិធីបុណ្យប្រព្រឹត្តទៅនៅថ្ងៃច័ន្ទ5កើតខែស្រាបឆ្នាំបងអត្តសកពុទ្ធសករាជ2560តម្រូវត្រូវនៅថ្ងៃទី8ខែសីហាឆ្នាំ2016កម្មវិធីបុណ្យប្រព្រឹត្តទៅនៅនគរឋាននៃសពផ្ទាល់ស្ថិតនៅភូមិសំរោងឃុំក្បឿងរាយស្រុកកាជ្រៀចខេត្តព្រៃវែងដល់ហើយញាតិញោមយើងបានដឹងដំណឹងលឺនឹងជ្រាបគ្រប់គ្នាអស់ហើយឥឡូវយើងស្ដាប់ពធទេសនាថាថ្ងៃនេះដោយសង្គមក្រុមគ្រួសារបុត្រធីតាប្រុសស្រីនៃឧបាសិកាកុយសុនជាប្រធានដោយបុត្រធីតាប្រុសស្រីទាំងបុត្រវសាបុត្របង្កើតចៅវសាចៅបង្កើតញាតិមិត្តជិតខាងបងប្អូនកូនចៅទាំងអស់ណាបានលះបង់ហេរញ្ញៈលុយកាក់ប្រកាសនៅពេលវេលាដ៏មានតម្លៃដើម្បីប្រពន្ធនិងប្រព្រឹត្តធ្វើកិច្ចកម្មវិធីបុណ្យថ្ងៃនេះក្នុងគោលបំណងដើម្បីឧទ្ទិសដល់កងការមហាកុសលទាំងអស់នេះជូនដល់អ្នកម្ដាយជូនដល់ជីដូនដែលលោកបានអនិច្ចកម្មពីលោកនេះទៅកាន់ប្រាក់លោកខាងមុខហើយកម្មវិធីបុណ្យយើងថ្ងៃនេះតាមពិតថ្មត្រូវផ្លិចបាត់ហ្នឹងមិញបងវាទៅកាលអីជិះមកដល់ផ្លូវបំបែកប្រធាននេះមកតាមពិតញោមចាថាមកពីម្ពិញបងមកពិតមកពីកញ្ចេះវិញទេតទេសនាគេព្រឹកមិញនៅកញ្ចេះបងកម្មវិធីបុណ្យស្រោចស្រពសកលនវរីបិជាអតិកាវត្តសសវិហារធំសសរ100ឲ្យឡើងជាអនុគុណស្រុកសម្បូរណាហើយទេសនាចប់វាទៅកាលដែរដូចអមចង់ឲ្យនៅឆាន់ចង្ហាន់អីហ្នឹងគេរៀបចំឲ្យអស់ហើយទេចប់ដូចមិនចង់ឆាន់ណាចង់និមន្តមកវត្តវិញពីព្រោះមានកិច្ចធរៈនៅកន្លែងនេះទៀតណាអញ្ចឹងតែងចង្ហាន់បាយមកប្រអប់នៅទីរួមខេត្តហ្នឹងឆាន់បដាលើឡានហ្នឹងមកបដាដល់មកដល់ផ្លូវបែកប្រធាននេះក៏ដូចនៅមិនសក់ទៀតទៅប៉ើងអាសភៅប៉ុនហ្នឹងមើលឃើញអូតកងថ្ងៃនេះអញដូចមានទទួលប៉ុនគេនៅកជ្រៀចមករោងទៀត
ดอจังตูสับเปิงเมื่อส่งดับปีออกมาลดบาดีโน่จับบอลจอดมาอัดโจ้ต้องทำสูทาเองโจ้บอลกีทาใจทาโจ้ต้องเปล่าเป็นใดดีล่ะผู้ใหญ่ใหญ่ต้องโจ้จันนะใหญ่ดำลูกนั่งจังหมดดาวซาสูงในคอมเพิงก็ฉกมือดาวรอสูมืออ่ะลุยจะดาวนองลานไปโจ้กาดน้องสู่กีตัดเตยหยาดโดยดอดไปโจนั่งบานไปโจทมอตบเบิกเวงม้าเตมาโยมมาจ่าสู่โยมมาจ่าไปเจ้าไงนั่งเมียนบอลแม่น่ะเอ้ก็ท่านนั่งไอ้บอลกูมนเมาอ๋อท่านมนดอลน้ามาท่านดอลสู่ไงอ๋อน่ะจังจีไปสู่ม้าไปจีมาไปเนี่ยตีเชียงน่ะกลางมองเชียงดอลเลยว่าน่ะไปอัดเสียงฟ้องเบิกกำเนี่ยไอ้เลือดเปล่าน่ะจังเลื่อนเตยไอ้เจตประดามเย็ดโยมได้ปอนะกองต่อไซก็ใบวอดลังกาบลังเชียงฮาเป็ดกะละเม็ดปันบุหุดอลเป็ดดังวอดปปุ่นเดินซ้อมก็สั่นเลยบลานเหมือนนึกอัดเมียนเป็ดเต้เชียงมรอยปอเชียงมรอยเราหดนั่งไงปอเลยยังโจดอลกิจพิธีบ่อยืนไงปอสังรวมไอ้ยาบัดดำใบสลับปะท้อไอ้สังัดต่างอ่ะคนนี้ปอมันแหวนเจตีปอใครยังมันจีแหวนไอ้ประมาณเลยปอไปให้จีเจ็ดมะเมาไอ้เจ้าปะนะซ้อมรงแล้วไปเจียเหยียดโยมนะกรรมที่บนกลมรบคู่ผมเปิลไงมาโรยไงเหยียดโยมสลับสลับรอไงนะบนเพื่อจราจรตะกลมรบคู่ผมเปิลไงมาโรยไงเปิลไงมาโรยไงมาไงได้จังปีใบโรงเนาะแมนยี่นะบนสลับรอไงทอผมเปิลไงส่องกระตาแตะขนาดนกตีนได้สลับรอไงปั้นดังตะจามบานประมาณเต้นนะปะธรรมะเจกิดได้ดอกบนหยักไปเต้าอัดเสาเมียนบนทำประตูดูมสาวเมียนบอลสักอันปีขายดึงตอนบ้านสลับลูกเตะมาดองพอดอกเปย์ยักเปย์ตัวใหญ่ชกบอลไอ้บอลไม่ไว้อันดูโหลุกเสาลุกคอไอ้ตัวบอลเสียงดำตัวนี่แจกเตียนนี่ช่างบ้านทำไมแจกสมกอลเหยียดโยมสลับประตูตีสนาเกรมุ้ยดึงสาวไอ้เตะบักเกรดับเพื่อจะเอาหนึ่งปิงบักบอลประซองพร้อมเพื่อจะเอาจับไปแก่แผลมแก่ดับหลังเอาตัวลูกเพิ่มสาวแก่มุ้ยให้แกดับแกมาไพ่ไอ้ลาไอ้ไอ้สมัยเปรียมเนี่ยทำแกแปมแกใบดีให้โลกเตจราอันอังไปโต๊ะจับกวามีโกลังตะบงสมอนุโมตินีสาถูกสาถูกพอโลกอังทำไมมาเตี้ยจับปรามตะบงอนุโมตินีเตี้ยจับล้างอนุโมตินีเตี้ยหอตาหาสับอังบ่จับปรามกบาลตะบงมองอนุโมตินีใบซาพอคอยล้างไปจับทอเตี้ยสระใบซาเตี้ยจ่อยืนบังใหญ่กระดาเลยพอใบคนดังหาสับผมมวยคนดังหาสับเคยนะโยมเคยประมาณไปจีปีใบรอยสานะก็เกิดสาทุกดอกสาทุกยักไปตัวใหญ่คลาดเรียงถอยกอดได้ทำไมเจ็บสมกอลมือปีตะวงส่งอานมูตันีสาทุกเลิกได้ถอนเนี่ยดอกยูตัวอักน้องก็หูเอาตะเกียก็หูเอ็นตัวดอกลูกส่งอานมูตันีสาจ้าน่ะได้กอดได้แมนแมนลังเลยเถิดนะก็อ่ะนโมตัวนี้เจ้ามาคอยเนี่ยรวยโดยเชิญไปดูเชิญย้อนเจ้าเจ้ากลานอะไรยังไงนะบอลลูกบอลปีใหญ่ติดอ่ะนโมเนี่ยโดยเชิญอ๋องแม่นมาอ๋องไงนะก็น่ะโดยเชิญอ๋องต้องด่าได้มาเพียงมาค้างนะมาเคยจังแม่น่ะด่าได้มาเพียงมาค้างขี้น่ะจังเมียนได้ตาเชิญไปดูเชิญตัวตัวมาไงก็น่ะแต่เราไปเชียร์นะโยมบอลนั่งว่ามันแจกกรุบเต้มันขอบไปยืนเฮาไปน่ะเฮาเป็นมวยชีวิตน่ะอัดแจกแจกสักน่ะรอไงน่ะแจกดูขมิ้นแจกปามแผลนแม่นี่หยกดูรอดาวกรุบมันกรุบสักน่ะเป็นมวยชีวิตยังน่ะบอลกุศลได้ยืนบ่มเป็นได้ยืนจำราอันนะเนี่ยบ่มเป็นบอลสันซำบอลโดยมาทลอบไปแจกจังก็มันแจกโดยบอลกุศลโดยขมิ้นคำจำรานปะมาไงนั่งสลายบอลบุ๋มเป่งบอลโอ้ยใหญ่ใหญ่สกสายนั่งมาคืนสักสักสักซ้ำปะน่ะไงสลไงเป่งเบาลังนั่งดมรองจูคณียูสะโจวัดนั่งกรุบปรตบัดเอาสัมเปะกราบสัมเปะนมัสการจะปกปรตนาไตรน่ะยกปรตนาไตรต่างไปนั่งจิตตีปังตีหรือลักจิตสารนักดับภาษาสมาดอยชีวิตสลายนักบอลกรุบนักบอลบุ๋มเป่งนักบอลធ្វើបន់ឲ្យទៀនបំពេញព្រំមច្ចរិយៈធម៌នឹងរាល់ថ្ងៃមិនដែលចេះនឿយណាយនឹងសក្តិល្អដែលយើងបំពេញទោះបីឈឺជាក្តៅរងាយ៉ាងណានៅតែស្កាត់រកវត្តនៅតែស្កាត់រកលោកទេនៅតែស្កាត់រកបន់កុសលណាយើងអ្នកស្រែនេះណាស្រឡាញ់បន់បំពេញបន់ស្មោះនឹងបន់ណាចឹងបាទយើងវានៅសុខបើទោះបីជាទ្រពយើងមិនមានច្រើនប៉ុន្តែយើងរស់នៅសុខមែនទេរស់នៅសុខស្រួលណា
มันได้เจ๊ควายควาเรื่องไอ้สักบ่เมียนบั้นก็หกช่างไงเมียนบ่ฮกก็หกช่างไงเมียนหรือบ่หล่อก็หกช่างไงมันหล่อก็หกช่างไงมันละม้อมก็ช่างไงปลุกยืงอัดเมียนจอบจมแปะควายควาจัดเรื่องไอ้สักน่ะควายควาจัดเรื่องไอ้สักน่ะอัดเมียนไพ่ปลุยคลายปลุกตรอบได้บานเมาน่ะเกลืองอกกับพกบ่ได้พกได้ยืงบานเมาดอยกับเกงปะวันโลบลุยเฉาะเนี่ยแต่ตีอัดเตะนั่นก็ยืงรอกบานโดยสมาชีโวกาจึงจำชีวิตเต้านะกาเงียเต้าสมากรรมันเต้านะมาเราหายยืงยอกมาหกช่างไงนะตัวใบจิ๋มบั้นก็ยืงหกช่างไงบ่เมียนจีดนะไอ้ยืงกาอัดมอกนองตะโกนกรอลงบ้านละมอมปั่นนะแต่ยืงรอกนอจูบจุ่มนะเมียนบองเมียนโอนเมียนโกนเมียนเจ้าจุ่มขณีหล่อนะโดยสายยืงเมียนบ้นแม่นะยงบ่อัดเมียนบ้นอัดบานมาชุบจุ่มขณีจังตีอัดบานมาเกิดกิจเรียยยบานตาหล่อตาบานยยหล่อบานโกนหล่อบานเจ้าหล่อใช่ที่อัดที่นะเนี่ยเกิดมากรอกสัตว์อัดเคลียร์หนุบะตอกยาเวตินีจึงยืงเกิดมาควักเกิดมาควันจิเรียปิกากระงองได้กระงองจึงโดยสายนะโดยสายควักบ่นนะนักมวยจำในยืงเคยสับนำใบจำแต่มือทานรุกทานแปดในนายช่างไอเทนเนคลักเกิดมอกลุ่นจิมมนุปปันได้รู้นำปริบหักใบโดยจิตสัตย์เตะได้ชานเลิกได้สมเตียนตามสัญญาแต่เนตเตยเนคลักได้เรื่องระบบตามกลุ่มนอสำรามยกหมอกหกดำใบจิตจำชีวิตเนี่ยเคยเนี่ยอันนั้นโดยสายโดยสายขวักบ่นเนคลักเตียนมันกรอเทยงโอ้ยยปีตรอปอดกรอเทกาอัดมอกนองตะโกนเนียมเมินกะฮับปะได้ไตรรีชกาเนี่ยเมียนมกมอดอ่าไว้ก็เมียนบางยายปีตรอบน่ะเตะก็ทมแต่นมพวกลอยก็เหมือนคว้าน่ะตรอบสัมบัติเหมือนคว้าแล้วบ่หอบจบยายปีช่างไงช่างไงปั้นแต่คว้าบ้อนซีมเก่าน่ะโอ้ที่ห่อแต่บ้านใส่หม้อเป็ดกี่ท่าไอ้เวลาชีตอ่ะซีซีมบ้านอ๋อน่ะดอกบ้านน่ะผงไอ้หม้อพลายเชื่อหม้อช่างไงช่างไงตักพลายเชื่อผงไอ้ไอ้ติงหม้อตักเป่งเป่งตู้แบบปนโกนกี่ติงเยอะหม้อไอ้ซีมเก่าแล้วบ่ไปไอ้กี่ท่าไอ้ตักลงไปไอ้กี่ไอ้ตอมไปไอ้กี่เนี้ยน่ะเวลาคว้าบ้อนเมียนแล้วบ่ให้ซีมเก่าติดน่ะคว้าบ้อนน่ะเนี่ยคลาสมันชื่อแล้วบอกตอมนั่งจำในเต้ปั้นอ่ะสกอาจไงมีนแล้วบอกไงคนก็เมาปิ่มปิ้งเสียไปนี่ปอกก่อนเล็บโจ้ปออาตีชนามนั่งจำชนามก่อยทีมาชนามบานมาดองพอน่ะเนี่ยคลาสบอลเคยยังหยงนะมีนแล้วบอกให้เขาบานทีเนี่ยคลาสคว้าแตงแล้วบอกน่ะน่ะคว้าแตงกาหกจบนักวาดแต่งการุนเนอร์ปอบะถ่องยาเวตันีนักวิจัยได้ปีคเนียคอกปีคเนียจังเนี่ยคลาเมียนตรอปลาตรอปเหมือนกันเนี่ยคลาเหมือนเมียนตรอปให้กรอกสอดอัดกลิ่นปะถ่องยาเวตันีให้เหมือนเป็นแหลกขณะตีนอ๋อนะดอยซาควาเนื้อสกเรย์หล่อได้บานสันซอมเปียไตตะยมปลาปัจจุบันนี้วิควาปอควาเนี่ยไงมาหล่อให้บานจีนเนี่ยคลาปอกอดทาดิคนเนอร์บ่ทาเหมือนปรังเมนตีกันนะแต่มองบุญจัดลื้อกันนะเงือบต่างไปต่างหุบปนพอเจงบัดไปแตะปรังแปรโรซีลีไซไรปนคอมมุ้ยคอมปันเอาแต่รองกอสระฉน้ำกรุบพอน่ะบ่ทานเนี่ยคลักเชิญมองผมไปมองผมบุญได้ได้อังไงไอ้บ้านเงือบบ้านนั่งเท้าไปซ่อมกรอพอกันนะปรังตั้งปิดขมิ้นตัวคนนี้จะนะนี่เอาแต่รอสปดแต่ดับครูนมาสมัยอับเมียนให้ทรวงคืนมันดึงจังเมียนได้ย้อมเมียนเลยเมียนมาครอบคืนเนี่ยคลักปรังไงย้อมแมนกอดมันปรังไงปรังนะปนปรังอย่างไม่ก็โดยเต่ามันรู้ขวาบนนั่งมาทักขวาบนเนี่ยคลาเกิดดูอัดปรังซะดักเต่าทูยงดักไอ้ก็เต่าดักไอ้ก็เต่าเธอไอ้ก็บ้านเธอไอ้ก็บ้านประกอบโดยทอน่ะแต่เนี่ยผมราขนมเตี้ยนั่งก็โดยจัดจีน่ะสัตว์ทีขนมเตี้ยนั่งก็โดยหล่อเหมือนได้เจ็บโดนตกโตอาคลาส่งไปแต่สัตว์ก็แบบโดนตกเอาสอกทายอยชกายมันจำเกินบ้านปากกาปรุงยุกเวมันปรุงเวมันใจมอดใจก็เวตคำเกซองเกอรอบมือนที่เคยเนี้ยสมัยแต่สัตว์ที่ก็มันเปล่าสอกเอายืนนะให้โรซี่ได้ไอ้ก็ขาดได้ไอ้ก็มันจะนั่งได้ไอ้ก็มันการอันนั้นขวักบอลมาทักขวักบอลขวักสัมปีปีมลมานะโยมปิจานาปันได้จ่อยืงเก่าจีมันดงโดยเกดได้นะให้เมียนได้ปีจึงปีโดยคณีพอหายบ่อยไปปะไก่นี่มีแต่มวยโดยคณีพอปั้นคณีติดพอน่ะปั้นบ่อเรียนสูตรวิ่งเกย์โดยมันเศร้าปรังไอ้สอปั้นเกย์ได้จำหนึ่ง
ไอ้นี่ติงพองเรียนพองมือพองโซดพองนู้ดำจำได้คนเอ้ยก็น่ะแผลกระแวกเตาแผลกระแวกเตานั่งผมเปิลใบตะลับนู้ดังหัวเตาไอ้น่ะคือน่ะนั่นไงบ่ยังกันไว้นู้ดากระตัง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 นู้ดวันทำกระตังนู้ดเตาจังเอ๋ยกันนั่นไงบ่ฮอกอะไรจอมคือเรียนไอ้ก็บ่เหมือนใจเรียนไอ้ก็เหมือนจำขวักบ่นขวักสัมปีขวักอุปนิสัยเดี๋ยวยังสันสมน่ะอุปนิสัยนั่งแปลมาตัดทลอบอ่าไว้ในยืงทลอบสันซอมเปียไตตะยมมาปราปัจจบอนนี่นะยืงสันซอมมาบ้านหล่อสันซอมปูไอ้ไปเชิงปูนังมาแต่สันซอมปัญญาปัจจบอนจะปราอันใบปัญญายงคืนปอเนี่ยคลาหลงงเนี่ยคลาเจเนี่ยคลาเคลาเนี่ยคลาบันดัดได้ซะไอ้เนี่ยคลาเมียนเนี่ยคลากรอเนี่ยคลาซอเนี่ยคลาเมาเนี่ยคลาหล่อเนี่ยคลากรอเนี่ยคลาโคเนี่ยคลาเตี๊ยบเนี่ยคลาเป็นเนี่ยขนาดเนี่ยคลาเป็นเนี่ยขนาดเวสัตแต่สันซอมปูมาเวขอกคณีเวอโดยคณีน่ะจังยืนกับโตจัดหนึ่งบนให้กับโตจัดหนึ่งครูนัยพอเนี่ยคลาหอซีมล้างขังบนเด็ดขังไอ้เองก็บ้นก็ถืออ่ะปรังก็ปรังปนด้วยบ้นเหมือนช่วยนู้ดตะกร้อน่ะนึงอ่ะมนนั่งประตูครูนัยมนนั่งประตูบ้นทมาเลิกเรื่องกับตีหอมวยโยมสดับเรื่องกับติโลกนะปั้นในเรื่องนั่งกู้ยืนปิจารณาแปะปอนหนึ่งเรื่องคว้าบ้นหนึ่งเมียนบ้นโดยทมาปิจารเนี่ยคว่าบอนปรังอ่ะไม่ก็ดูเหมือนลาเนี่ยเมียนบอนก็ดูเหมือนเศร้าปรังเลยน่ะดักไอ้ตร์ดักไอ้ตร์น่ะแตงเหมือนนู่นแตงสัตแตงเตี้ยว่าด้าตามไทยระซาอ้อยโปอ้อยเจฉินิกเต้านาเมาหน้ากีสลันกีนัดสมบูรณ์เย็นมัดครุบตึกตีนัดสมปีบอกกีกีสันซอมเมาอินฉันมาเลือกเรื่องอ่ะตีฮอสะเพือกเตะโลกนองสะเพือกเตะโลกพิตีปมมุยน่ะขนมสะเพอบารังเซ่ให้สำลองจังจวดมอจีสะเพอกระเตะโลกจะปนจุยบอกปุ่งมนังประตูครูนไอ้ยืนเตายลปีกาเมียนบ้นนังขวากบ้นปอยลปีเอาปั่นในไซเดียยังทลอบบานสันซำมอน่ะอาเตะรวมซ้ำจีมวยนังพอลปัจจบอนนี่ปอแต่นอมเอาซอกเอาจำราอันนั่งอาเตะกูบซ้ำจีมวยปัจจบอนนังพอลเวอร์แมนประตูแต่พอลปีอาเตะต่างอ่อเตะไปเท้ากูบซ้ำจีมวยปัจจบอนนังพอลได้น่ะจวนกาลพอลเปียไตตะเวียนมีนได้ปั่นปัจจุบันในยืงบ่อปรังก่อนนู้นแต่มันมีนก่อนนู้นแต่มันสกมันจำได้นะนั่งจังนะพอลเวียนมีนเอ้ยปั่นต่อยืงนึกว่าปรังพออันนั่งจังนะปัจจุบันในกูสอมพองบันสกจำได้อันตรการยัยเรื่องบ่รักปีเนี่ยจิตสำลันหนึ่งคืนนู้นจิ้มวยคืนตั้งปิดขมิ้นมาโยมว่าดาลปิงไววัดตันเนียกากำลังลางการนะแต่ดังแพร่ดีเยอะว่ามันต่อรอยนะช่างง่ายยอมแตกตุลมุกเนียดังเตียนปันกรอนตาสตรีมันเนี้ยจะสตรีกรุบและมันเนี้ยติดขาดแหละอ๋อไอ้บัวรอมันเนี้ยต่อยจอมปปนขาดแหละนะดอกบานปปนตั้งปีนั่งเมามวยกรุบและมวยขาดแหละนะยอมสดาบไอตอนอ๋ออันนั้นปัจจุบันนะอ๋อไอ้พอลเปียไตตะตั้งปีเนี้ยนั่งซ้อมเมาอย่างไม่ตอนไปเจอนะปัจจุบันนี่มันเนี้ยข้อบาระยอมปปนขาดแหละอ๋อให้โดยเปียจักกรมง้อยโลกธรรมไปปนหนึ่งประเดี๋ยวทมใส่เลือดใส่กบกงเกลียาฉลองหายจะโดนซับใส่อดแหลกกันนะประเดี๋ยวเชื่อเลือดซ่ากับรูดักปปนบ่แต่ปปนอดกาวได้ชอบไปโยมจองประเดี๋ยวนั่งเรียนตอนบันดัดอกยาติดกันเอาตาลีได้ตอนนี้โยมนะสำคัญปปนนั่งเนี่ยตกเนี่ยดักเนี่ยไงให้บ่สันปปนกาวเตี้ยแต่ประเดี๋ยวเรามาจมโนปานถมมาไหลซีดาปีไหลต้องมาอยู่เวลาเอาแต่กรอเอาแต่มันสกมันจำรานนะจังมันเนี้ยบานปปนกรุบและมันเนี้ยบานขาดแหละในยัยกัดสิกได้ในรูดเมาดาลเป็นกาโรยรูดเอาจิมวยคืนเนี้ยบานปปนกรุบและในโรซีไอ้ก่อเจตแต่ล่างเจตแต่เมียนเจตแต่บานเจตแต่สกเจตแต่จำรานไอ้เนี้ยบานปปนขาดและในกรอรอแต่เข้ามาปนะบัดคลุนจังบานไอ้ติ๊กติ๊กแต่รอสำลันติ๊กติ๊กแต่รอสำลันอันเนี้ยบานปปนกรุบเละนี่มันตั้มแต่กรุบเละเจ๊ตกเจ๊ดักเจ๊เรียบเจ๊จอมเต้เวียกรุบมาจอบเจ๊ดักนอมคางสวามัยคางคลวนนังกรุบปฏิบัติมาได้ปกจักตมจักปฏิจจาเจ๊ดักนอมปไดดักนอมมาได้ปกโจวอดสันซอมสกไรหล่อน่ะได้จังรุบกะเตวดาเกิดสกไรอย่างนัดสลายครูซานังทำไมทำเอาไม่แม่นแต่เจ๊กรุบปฏิบัติไม่เอาเจ้ากรุบปฏิบัติจักปฏิจจาเจ้ากรุบโลกเนี่ยตรงสัลเมียนประซองเมียนเยตาเนี่ยระซาสัลเจดาวนี่ตีวดาเกมือยืงรอไงโยมป้อนี่เกอไอโปเจยืงรอไงป้อปัญหาไอ้มาหน้าเล่านี่ตีวดามเศร้าไอโปมาปีมือนู้นเศร้าตรังป้อบ่ยืงตรังหนังเนี่ยยืงละอ้อเกอไอโปยืงรอไงไอ้เล่านี่ไม่เกอไอโป
บ่ซอมไปตับเตะกิมเอากินเลยพอกับใครใครอ่ะไปเชื่อพอตับไปมุกเตะจังตกตีพอน่ะผมไปตามดาวเชื่อนั่งมีรถกับเตวดากินเลยน่ะกับให้อ่ะตัวตกเก็บรถเจ้าตีพอน่ะให้ดอกเตวดาบอกแกนุ่มบ้านกระดาวกับหอละหายบ่ายยืนได้สกกระดาวขู่แบบนี้นั่งไงไงบักพลัดได้นู่นแล้วมันจะเจาะทีแม่เน้เตวดากระดาวร้อยยืนอันนี้มันนึ่งมันสกนั่งจังยืนเอาเกี่ยสกเกี่ยกับเอายืนสกยืนขมิ้นก้นท้อก็เกี่ยมันไทยระสายยืนเกี่ยมันเอาปูเฉยยืนอันนั่งจังน่ะปีม้นมันนู่นตรองหนึ่งคณีนั่นสลายคณีโดยปองโดยปองประกาศอดได้เจ็บประกันปักประกันปุประกันครูสารในครูสารโนเตมีนระบอกไอเจ็บใจอย่างแรงคณีโรคจมคณีโรคจิตสกเจริญเอาจิตกรมอ่ะแล้วอดเดรู้นู่นเรียงครูนอดเมียนเนารู้นู่นจีกรงติดเดนะมลหายมนุษย์เจตกับเกงบ่มบัดเกยโลกลุยช็อกกับเกงประวันคณีนะมันตรองหนึ่งคณีนะโดยสารอดตรองบ้านวิเจตปังหันปราบเกย์ท่าดำใบเอากี่ชื่อเจ้าเลือกครูนนะอาชนังดอดปูดดอดปะดาเกี่ยกับดำปูดใบดำยามมาไปโชว์ใบชนังนั่งจังปังหันแต่ปูดนั่งไปเจงที่ดำนั่งทอมมาชีดนะปังหายไปอาบกี้ตาหนังทอมมาชีดนะสดสดนะอดักทนามเคยเนี้ยนะบ้ามนุษย์เวตรองหนึ่งคนนี้อดจำใบปังหายกี้จังเท่แม่เนี้ยอดจำใบทื่อปังหายกี้เท่บ้ามนุษย์ตรองโดยปีมนไอจ่าจ่าไปดาวเมียนได้เจ็บปังหายกี้ปรับดาวอุดไปอาบกี้ตาเนี้ยขยมมาหนังสมาหนังดาวปรับกี้ตาขยมเวลาอ้อขยมเวลาเจ๊ฮะนะไอเบยงตรองนะมั้งใบจำดาวปังหายเนี้ยกี้ดังแต่ยืนหล่อหายบัดนะสิกระไดหล่อโดยคนนี้ได้โยมทั้งโยมดังแต่กลัวไงมันจำใบเนี่ยแต่เตะกี่มือเขินอยู่ด้วยก็มันจำใบปรับเนี่ยแต่เตะกี่ดังแต่ยืนทั้งหล่อเลยเสกได้หล่อการเจงปีขนมจัดบ่อยยืนนี่อันนั้นจังนะยัยเรื่องยืนนี่ปอนะไปเจาะดอลกาเฮยนะมวยกรุบแหละนกขี้เจาะกรุบปลาตะบัดมาได้ปกมีดาใบดารอซีเจาะตะกะกอเตะวันนารัดตะกาเสกได้อย่างนัดสลายนะกาเสกได้อย่างนัดสลายให้กี่เท่าพูมาเตะวันนานะนะภูมิเทวดาเกหะทานบอกเกนั้งเมียนนะเรียนเทวดาดักเอาแสนสับซาตะกาเอาตึกกสอลพอบอลจูนเทวดาเรียงรอไงจังนะเทวดาเก่าสิกระยันดันนะยกหลังยกกองนะกองนั้งเมียนรัดอำนาจภาษาอ่อนนะก็เนี่ยนาบานกองนั้งโดยบานเอาไว้ไว้ครบสอบนะสมาหนึ่งปัจจุบันนี่เนี่ยมีนปัญญามีนอะไรไว้ครบสอบแต่มาทรมไปเจอถ้ามีนจำแนกดังมีนอะไรครบสอบนะมีนแต่จำแนกดังแต่มวยได้ตัวไปยืนตรออดเข้าอดเอาก็ได้แต่บ่มีนจำแนกไปชี้หายนะโดยมีนอะไรไว้ครบสอบนั่นไงเทวดาเอากองนั่งเมาโดยขณีได้นะมีนกองนั่งโดยมีนอะไรครบสอบจังบานไอ้บานนั่นนะย่อมมาด่าเอากระบายครูนให้ไปยืนสอบนะถ้าบ่เหม็นนกปีเนี่ยไปแบบปนนะจังบานไอ้กรอนแต่กูหายบวงสูงปัตนาหายไวกองมาดองตึ๊น่ะขนมมาไงไวบานแต่ใบขนมขนมมาชีวิตนั่งไวบานแต่ขนมมาเนี้ยไวบานแต่ใบดองเต้น่ะนั่งไงไวบานแต่ใบดองเต้น่ะมาดองปัตนาจังบานไอ้บานนั่งบ่เลือกตีปีปัตนาไอ้บานนั่งเลือกตีใบปัตนาไอ้กับบานนั่งได้บ่กูหายปัตนาตึ๊จังบานไอ้บานนั่งน่ะดาวไปยลสอบนั่งหายตกกองนั่งกระใบครูนบ่น่ะเคยยึดแกอ้อยโปจีนั่นเตี้ยว่าด้าก็แกนัดสลายมนุษย์ละดับเนี่ยปีดับในล้างนะเคยกองนกใบครูนั้นนักเคยเตวดาประโยชน์สอบฮีโอนนะยกมันบองสำราเตเตวดามาประโยชน์สอบท่าเจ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 นี่ยายรายรับปรับปปนโดยมาประเจปรับเงียบโยมมันจังว่านะเออช่างบองไอสะปัตนาโลมือไอยืนกุศะมือเจงโดยสกัยปัตนาเลยนักปัตนาตะโซมันขยมบานมีบานประแก้วกองประตูโซดอกกันมากองเอาคว้านอมตะปะบะเวตันี้เชลโรซีนำจองโรซีนอมปะบะสมบานมีบานประมาโดยสกัยปัตนากลัวมาดองตึ๊ดเละมีเละประมาแมนยองนี่สะสัดแมนโอนสะสัดแมนน่ะกลัวยอตะมีประแต่ยองมีประยอมอยจูนมาได้จูนอปกทื่อเกียร์ทานจูนมาได้จูนอปกสมซ้อมสักได้ล้อทื่อบอลเอาเตียนจ่าจ่าสมองอยู่เจาะแต่บอกอดเคลียนตัวรกดไอ้ใจเตียนน่ะมนุษย์ล้อจังบานตรอบมาสังวาตะเรื่องทื่อสักได้ล้อแมนบานตรอบมาสบายคลับเบียบอลได้อัดเองน่ะบานตรอบมาหนักเคยตะเรื่องสักได้ล้อทื่อสักได้ล้อนักสังกรูเมียดาใบดาสังกรูเนี่ยตัวรกดกับซัดอดเคลียนเชียงคลุนสังกรูโลกเนี่ยเมียนซาจะดามหลักหนังหลักดาวละตำนังนั่งดังดาวมัดแพร่เนี่ยสำลันมันเนี่ยเตี้ยนเนี่ยเดือดร้อนเราจะมวยคืนตังปิดขมายมาบานปปนขาดเละเนาะดังดาวมัดแพร่นั่งมัดแพร่มองวอก็สำลันใหญ่เ
อ้เบี่ยมีนฮาช่วยขณีพองอ้บ่มีนระบอกสะสิจังช่วยขณีพองน่ะช่วยขณีพองเนี่ยสำลายนี่เกิดสกัดยันนัดเอาไอ้กองนั่งเต้าปนอปนามนะเนี่ยไอ้ใบบานตะใบดองที่ขนมมวยชีวิตน่ะขนมใบออกปีดองไอ้นู้ดมาดองที่เต้น่ะจังเนี่ยใบบานตะใบดองที่ขนมมวยชีวิตนั่งเนี่ยโยเต้าใบบานตะใบดองเลยก็น่ะดอยโยตะดอเตะไรรับปรับปปุ่นปปุ่นขาดเละเนี่ยว่าเอาอยู่บอลมันเถื่อยก็ตะบานปัตนาไอ้บานนั่งอดมีนปัตนาเรื่องตรอบเรื่องสมบัติปัตนาตะสมจะมอกยมกิจชัดนั่งบังไอ้ไว้ไม่จะบานถ่องไว้มาบ้างนั่งไอ้ปัตนาจะมอกยมถ่องวับล้างจังบานจะมอกถ่องจังบานรูปหล่อมันจังบานศอกจะเหมือนมีนตรอบไอ้เกินบานจำชีวิตไอ้เกี้ยอดนั่งสมาหนึ่งเบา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 มีนลอยกระตับเหืองไก่สดไก่สมพวกไก่นี่ไก่นกกระจอกพองขัดกระจอกพองเลยพองกรบสอบแบบอย่างนะสตรายืงเนี่ยกลับบานปปุ่นเมาประคายกันเอาไอ้ปปุ่นเลียทนามกระจอกอดกรุบตีปันดังไอ้จีไปเจ้าไปเฉยใช่ปักงี้ตีเนี่ยมีนมันอดตีขาดเละบานโกงนั่งเมาปรับปรามปัตนาปรับบองอ่ะจังยมตังสัจจาปัตนาบองไอ้เลือกตีมุ้ยบองไอ้บานตรอบเมากับอาลไวโยตรอบไว้เธอไม่เอาปปุ่นในสะอาดสั้นบองไอ้บานตรอบเมาปปุ่นมกจังบองไอ้สบายจัดได้ไอ้ปะได้ปปุ่นแกเอาอย่าบอลจังไอ้จังอัดไอ้เท่าปัตนาเท่าจำบองไวปัตนาวับเต้าไวเต้าเวสอาดจำมอก็ปั้นเวนเอาพเนจรเลียงไก่เนี่ยยมเพลงนักเคยนักพเนยมจะเลี้ยงบองบานจะม้อยกิติธาไวบางประมาณดองอยู่ใบดองไว้มาดองได้จะมองนางเวสอาได้นกเพลจะเลี้ยงในเตี้ยยมเพลบองก็บอกเพียบตั้งจะเลี้ยงพเนในตั้งจะมองกระตับนางเมาจะมุยคเนต้องสอไวแต่มาสาหายเดี๋ยวมองก็จังปะได้ก็ท่าจังกับอ้อยปะบ้าไว้ไว้อ่องกิจีนาปะบ้าอ่องกิจีนาน้อมจะเงยจะเงยให้อาปะได้นังแม่กาบัวรอนังแม่ตะโบมาได้ปุ๊กอัดเอาโยนเนียงนางเต้บัวดังดันเนียงนางกีหลบใบเป่งพุ่มตะใส่ขาดแหละปันเวจึงไงมาปีอาปันนั่งมาปีสลายปันนั่งบันนอมไอ้ครูนกรอลำบากเวทีนี้เราดองไงน้องจังปะได้นี่ในใจลางสมัยอังกฤษจีดแต่งลายหน้าได้บวกกาดมาบวกคว้าบวกคาดบวกนอมจึงไงนอมอัปปะแมงโกลนอมอัปปะละนอมกรอนอมลำบากนอมเวทีนี้มันเป็นแหละกันนะอังกฤษจีดหน้าได้มันกรุบมันละอ้อนั่งสมัยปะอังยอเต้าอ้อเต้าปัตนาหายไวเปิงเต้าเวเต้าต่างอ้ออังกฤษจีดได้จอบน้องครูนเมียนประมาณนั่งเต้าต่างอ้อกางอับปะได้แล้วก็เต้าอันนั้นก็เตะโลกยังไงทำไมมือเรื่องนั้นก็จะสั่นได้เลยบอกไว้เต้าดังอ๋อบอกไปได้นึกไปนอนจังไงมาเปียนั่งบ้านนอนไปครออ๋อนั่นยัยจังบอกเต้าดังบอกไปได้นึกตะทีอ๋อไอ้ดอกเสียบต้องโดนบัดดอกเป็ดบัดโอ้โหนายอ๋ออังกฤษจีนนาได้นอนจังไงเต้าดังอ๋อเต้าดังบอกบองที่ได้บ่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 เอามาซาติดได้ไวมาซาติดได้เนี่ยอ่ะแล้วบองซูสมัยอาจจะหายบ่ไวโยตรอปออนไออัดอันนั้นออนไอพร้อมเด้โยตรอปมาแต่ไหนบ่อดมีอันนั้นบองไวออยมาเว้นบ่บ่นู้นดมาซาติดไวตะบ้านบ่กบใบหนึ่งไว้บ้านอ่ะปั้นนึงใบดองใบบาใบดองน่ะตีบ่พอดบ้านอ่ะใบหนึ่งหนึ่งไงบ้านปปุ่นจึงไงบ้านปปุ่นอัปปะละเคยยังขาดแหละน่ะอ่ะแล้วบ่เต้าบ้านหายก็เหมือนกูนึกว่ามันบ้านแต่ติดปั้นเรื่องนั่งมาไปเพียดอลปีกันเลยตีมุ้ยมาไปบานปปุ่นนั่งขาดเลยตีปีมาปิดขวาบ่นเวมันเต้าบานตรอบนั่งเวมันเต้าบานเปล่าระบอนั่งปวดระบอนั่งตีกว่าได้เกี่ยวดอนเนี่ยได้เมียนบ่นเลยเนาะแมนสมัยเนี่ยนั่งไงนะตกใบจีเกี่ยวก็เวมันเปล่ากันได้โดยมาไปเจาะไม่เนี่ยคลาเมียนตรอบให้กับเปล่าตรอบนั่งอัดกันได้น่ะเมียนระบอหอบให้กับหอบระบอนั่งมันกันได้ขวาบ่นปอดเหยียดโยมได้ไปจานาครูนายได้หยกได้ไปจานาตาดอลเปยยืนทรอบกรอหลงบ้ามาทรอบเคยเนี่ยคลักกรอหลงบ้าเวทีนี้ก็ในโลกมันง่ายก้อยกัดวิพีมือเรื่องขนมสังคมนั่นนั่นแหละบีบรัวนั่นระบบสัตว์โลกสับไงนั่งวิ่งอย่างไม่ก็มาเคยเนี่ยคลักกรอบีมนดอลเปยโกนจูนการโรซีต้องเสียตะเวลาอังมีนดอลลาอังมีนคำปรังตบไตไม่เอานี่ก็ติงกับวอลติงใส่ก็ติงใส่ไตติงเอาทำไมเอาติงลานเอาติงลานล้อเอาไม่จีเอาจีก็ถ้าอันมันจะจีเตจีอาลานแต่ไรรอบเมินนั่งอันปลกอุดงอบอันไปลานดักสมาบันอันจีเก่าแน่ไปเจ้าเนี่ยควาบ้นมึงเท่าบ้านแต่จีหันนั่งให้โยมเป็นได้กึศลุนไอยังไงน่ะเนี่ยคลาโกนเกี่ยวกับสปอนเอาทำไมเอาหล่ออันท่านจะสิเลทีอันขมาเกี่ยอันดูยังเอียนครัวน่ะอันสิเลมาหน้าสปอนปะแม่เนี่ยบอลเวมันดอลเต้าเปล่าหล่อบอลหนึ่งอันนั่งจังน่ะควาบอลน่ะรถน้ำตกใบเมียนหล่อบอลหายก็เปล่าหล่อบอลหนึ่งเหมือนกันเ
อันนั้นจังให้เมนปัดเวียนเมนปัดจังก็น่ะรู้เราสอบไงนี่จังบานมาไปเจาะท่าคำปรังสันซำสกเรย์หล่อจำราอันสกเรย์หล่อมาคอยบานจราอันกรุบขณะจัดเนื้อสันซำสกเรย์หล่อบานจราอันกรุบขณีให้เชียงกะละมองให้บานเลยจำจูบในไงกล่าวอีกทีด้วยให้นี่ลูกโกนี่ลูกบุหมกเลิ้งไงไหมแม่นี่ไอ้ลูกนกนองวัดไอ้ให้เมียนมองมนมองมาให้ประชาชนสนามบ้านประมาณเชียงสามสิบหมื่นสามสิบประมาณสามสิบใบหมื่นดอกประมาณประกันลูกประชาชนบุญให้สอลประมาณโจลบนมาจากบนเป็นป่ะนั่นไงสมบานบนบานก็สอลสามสิบหมื่นนั้นสามสิบหมื่นเชียงนั้นดอกประมาณมั้งโจลบนในประกันประชาชนบุญลูกให้สอลประมาณโจลรวมจำนายขนมกำที่บนสอบประมาณไงไงในเป็นนะสมบานบนบานสอลตามปั่นใส่เชียงคลาเรียงเรียงครูนสมอนุโมทนีลานนี่เลยจีลานชนุลาจีลานลุนไอ้เว้ยเนี่ยก็ดอกจังตั้งสังจากลุนไอ้เทมไอ้เทนะปีมนเจดอกทลายชนุลสังลานมาปีเป็ดวิ้งกิตังตกประกันหายบาดธรรมาลุกลานธรรมามนนกเทวสลาเรียนไอ้ขมิ้นสบายเรียนเนาะน่ะดอกลุกเทวสลาเรียนนั่งอ๋อตั้งจีลานชนุลมาเรียดอกแต่ปีทงนตั้งสังเราไทยนับปีขายมาขายเชียงปีขายในบางเกาะเนาะน่ะเนื้อตะแกรงเป็ดเลยน่ะเจ็ดปีขายนั่งสั่งเลือกแกรงเป็ดเราหดบ้านไปเยี่ยงเฉาเฉินนั่งยี่คลาดก็ทานได้ก้นเมามาเชิงได้ดูเยี่ยงเฉาเฉินเชียงมนให้จ่าจ่าเชียงมนเฉาเฉินเชียงมนน่ะเฉาเฉินเชียงมนมันเฉินมาได้โยมต่อมาเวกปีเวกนั่งให้เมนมาเวกด้วยเกี่ยวปาดได้น่ะเต้สั่งเลือกแกรงเป็ดเราหดบ้านไปเยี่ยงเฉาเฉินเชียงมนทาตามยี่เนี่ยกิจริđò trắng màu với nhiệt nhôm nè hay bờ xanh chia cầu bị sơn chia vô nâu chẳng tím đằng rồi ai mưa tê vô chết trăm mơn buồn mơn chiêng còn nằm mà chư nằng pan đời xa bột bò sạt tầng nhiệt nhôm đầm tiêu bột bò sạt chết ngay không bật tê cầu bật tê ai quạt bỏ chui màu cướp kia chỉ bị say nhiệt nhôm nè nơi ai ni sớm mất tại sao nhiệt nhôm tắc chặt nhiệt nhôm con nhiệt nhôm chả na vô mà plech một quạt hai để quạt nhà bị chạy màu chuiน่าจุยจีบาลจุยครบซ้อมปอน่าตั้งปีมือน่าสกมายโหดดอลสกเกนุน่าบ่าวสันจีมันบานปดบ่อสัตว์ต่างออกเนียนึงเตะทมามดังตโยไอเราไอเกเตอน่าเราไอเอาไอเกบานบ่าวสมไปแต่ล้านก็ลุกเธอสลาเรียนปอให้วิจัยดอนชื่อทงนดังแต่เตียนดังเราไอมือแต่น่าบานปดบ่อสัตว์บอนยุบบอนเคยเนี้ยบอนบอนกุศลบอนจุยโดยบอนจังน่ะกอดช่วยยืงมือยืงมาอ้อจัดหายน่ะชี้หายกอดมาดอลไว้กอดติงลานตกประกันยืงหายบาดเจ็บน่ะซาตักจัดลานนี่กอดติงใบครัวซารูมคณีบาสกาหมู่วุ้ยบาสกาลำสิมเองน่ะไปแบบปนไปปนกอดนักครัวซากอดน่ะให้นังโยมบาสกาสกียงน่ะให้นังไปกอดคางหางลีโกนหม้ากอดติงตกหายบาดน่ะตำปันเดมดังทัตตาคุมโรงเถ่าไอเทียดลุกโยตเถื่อนองออกที่ดันส่วนบ่น่ะตอนมือคืนกันไหลนาเถื่อเถื่อเตี๋ยเต๋อน่ะให้บ่เมียนก็ตกสันได้จีมาเยอะสันน่ะจีลานชนุลก็โดนมันสรุลประมาณได้ประบาดได้ฮัลโหลปันดังจอ